캠핑의 계절, 불멍의 낭만을 더해줄 조선 땔감 참나무 장작을 소개해요. 국내산 최고급 참나무만을 엄선해 100 이상 고온 살균 건조하고 3중 방습 포장으로 습기 걱정 없이 최상의 품질을 유지했답니다. 10% 이하의 낮은 함수율 덕분에 30초 만에 불이 활활. 캠핑의 즐거움을 더하고 화목난로나 화로대에서도 뛰어난 성능을 자랑해요. 10kg부터 20kg까지 필요한 만큼 골라 담을 수 있어요. 100% 국산 최고급 참나무, 꼼꼼한 살균 건조와 3중 방습 포장, 그리고 30초 계속 착화까지. 캠핑, 불멍, 난방 어디든 든든하답니다. 실제로 사용해보신 분들은 국산 참나무라 그런지 불도 잘 붙고 열량도 높아 집안이 금방 따뜻해졌다며 텐케이지 팩이 묵직해서 양도 넉넉하고 습기 걱정 없이 보관할 수 있어 만족스럽다고 하세요. 캠핑 갈 때마다 장작 고민이셨다는 분도 불도 정말 잘 붙고 오래 가네요. 양도 넉넉하고 포장도 꼼꼼해서 다음 캠핑 때도 재구매 의사 있다고 하시네요.